এতিয়া বিগ ব্রেকিং স্টুডিওত মই গীতাশ্বৰ। প্ৰথমে কেজৰিৱালৰ খবৰ। ইতিমধ্যে ইডিৰ জিম্মাত নিশাটো কটাইছে অৰবিন্দ কেজৰিৱালে আৰু আজি ৰাজ এভিনিউ আদালতত হাজিৰ কৰাব অৰবিন্দ কেজৰিৱালক। আপৰ প্ৰতিবাদৰ পৰিস্থিতি উত্তপ্ত হলে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে দিল্লীৰ মুখ্যমন্ত্ৰী জনক, যিহেতু ইনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ইডিয়ে। ইডিৰ কাৰ্যালয়ত অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা কৰিছে চিকিৎসকে ইডিৰ কাৰ্যালয়তে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। ইতিমধ্যে আজি পুনৰ সোধা পোছা আৰম্ভ কৰিছে কেজৰিৱালক। ইপিনে আজি উচ্চতম ন্যায়ালয়ত হ'ব কেজৰিৱালৰ গোচৰৰ বিৰুদ্ধে আম আদমী পাৰ্টীয়ে কৰা আবেদনৰ শুনানি। বৃহস্পতিবাৰে নিশা উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ ঘৰত উপস্থিত হৈছিল আপৰ নেতৃত্ব আৰু কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদৰ হুংকাৰ দিছে আম আদমী পাৰ্টীয়ে। আপৰ প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইতিমধ্যে যিহেতু কালি নিশা গ্ৰেপ্তাৰ কৰিলে আৰু তাৰ পিছতে আজি ৰাজ এভিনিউ আদালতত হাজিৰ কৰাব অৰবিন্দ কেজৰিৱালক। কিন্তু আপে যিহেতু যথেষ্ট প্ৰতিবাদমুখৰ হৈ পৰা পৰিলক্ষিত হৈছে, আপে প্ৰতিবাদৰ হুংকাৰ দিছে, তেনেকুৱা এটা পৰিস্থিতিৰ মাজত যদি বেছি উত্তপ্ত হৈ পৰে পৰিস্থিতি তেনেহ'লে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে গ্ৰেপ্তাৰ কৰা কেজৰিৱালক আদালতত হাজিৰ কৰাব পাৰে। আৰু ইডিৰ কাৰ্যালয়ত অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা ইতিমধ্যে কৰিছে চিকিৎসকে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। ৰিমাণ্ডত 10টা দিনৰ বাবে বিচাৰিব সোধা পোছা ইতিমধ্যে আৰম্ভ কৰিছে। কিন্তু কিমান সহযোগ কৰিছে সোধা পোছাত অৰবিন্দ কেজৰিৱালে? সুৰা নীতি কেলেংকাৰীত অভিযুক্ত অৰবিন্দ কেজৰিৱাল ইতিমধ্যে আজি পুনৰ সোধা পোছা আৰম্ভ কৰিছে কেজৰিৱালক। আৰু আজি উচ্চতম ন্যায়ালয়ত হ'ব কেজৰিৱালৰ গোচৰৰ বিৰুদ্ধে আম আদমী পাৰ্টীয়ে কৰা আবেদনৰ শুনানি। অৰ্থাৎ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে গোটেই প্ৰক্ৰিয়াটোত মাত পাতি সৰব হৈ পৰি আম আদমী পাৰ্টীয়ে আদালতৰ দ্বাৰস্থ হৈছিল, সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। আৰু আজি সৰ্বোচ্চ ন্যায়ালয়ত এই বিষয়টোত শুনানি আছে। উচ্চতম ন্যায়ালয়ত হ'ব কেজৰিৱালৰ গোচৰৰ বিৰুদ্ধে আম আদমী পাৰ্টীয়ে কৰা আবেদনৰ শুনানি। আৰু বৃহস্পতিবাৰে নিশা উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ ঘৰত হৈছিল আপৰ নেতৃত্ব। তেওঁলোক পঞ্জীয়কৰ ঘৰলৈ গৈছিল কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদৰ হুংকাৰ আম আদমী পাৰ্টীয়ে দিছে। আৰু আপৰ প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত কটকটীয়া বৰ্তমান নিৰাপত্তা ব্যৱস্থা চাৰিওফালে গঢ়ি তোলা হৈছে। আৰু বিভিন্ন ঠাইত ইতিমধ্যে দেখা গৈছে যে যথেষ্ট এটা চেপা উত্তেজনা এক প্ৰকাৰ আম আদমী পাৰ্টীৰ যিসকল কৰ্মকৰ্তা আছে নেতাসকল তেওঁলোকে বৈঠকত মিলিত হ'ল। আতিশি মাৰলিনে তেওঁ ভাষ্য দিছে কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে আনহাতে যিহেতু মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ যিসকল সমৰ্থক, যিসকল আম আদমী পাৰ্টীৰ কৰ্মী সমৰ্থক, তেওঁলোকে এক প্ৰকাৰ যেন ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছে, এই গ্ৰেপ্তাৰক সম্পূৰ্ণকৈ বেআইনী আখ্যা দিছে। আৰু ইয়াৰ পূৰ্বে কিন্তু 9 বাৰকৈ চমন দিয়াৰ পিছতো ইডিৰ কাৰ্যালয়ত হাজিৰ হোৱা নাছিল অৰবিন্দ কেজৰিৱাল। ইডিয়ে বাৰে বাৰে মাতি পঠিয়াইছিলে, ইডিয়ে বাৰে বাৰে চমন দিছিল, অৰবিন্দ কেজৰিৱাল উপস্থিত হোৱা নাছিল। আৰু আম আদমী পাৰ্টীৰ দেশজোৰা প্ৰতিবাদী কাৰ্যসূচী ঘোষণা, বিজেপিৰ বিৰুদ্ধে সাব্যস্ত কৰিব প্ৰতিবাদ। 10 বজাত দিল্লীৰ বিজেপি কাৰ্যালয় ঘেৰা কৰিবলৈ সাজু হৈছে আম আদমী পাৰ্টীয়ে। আপে কলে আজিৰ প্ৰতিবাদত সকলোৱে ভাগ ল'ব পাৰিব, কংগ্ৰেছৰ প্ৰতিবাদত সহযোগ কৰিব বুলি কংগ্ৰেছে ইতিমধ্যে জনাইছে। আপৰ নেত্ৰী আতিশি মাৰলিনাই আৰু আম আদমী পাৰ্টীৰ নেতা কৰ্মীয়ে ইডিৰ বিৰুদ্ধে দিল্লীৰ আৰ্ণাকুলামত সাব্যস্ত কৰিছে প্ৰতিবাদ। মুঠৰ ওপৰত চাৰিওফালে প্ৰতিবাদৰ এটা পৰিৱেশ, দেশজুৰি ব্যাপক প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰা হৈছে। আম আদমী পাৰ্টীয়ে কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে আন্দোলনৰ হুংকাৰ দিছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত ৰাজধানী যথেষ্ট কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী। সুৰা কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ দিল্লীৰ মুখ্যমন্ত্ৰী, ষড়যন্ত্ৰকাৰী, এই গোটেই গোচৰত ইডিয়ে ষড়যন্ত্ৰকাৰীৰ আখ্যা দিছে। ইতিমধ্যে সুৰা নীতি কেলেংকাৰীতে কেইবাগৰাকীও আপৰ নেতা কাৰাৰুদ্ধ হ'বলগীয়া হৈছে। মানীষ সিসোদিয়া উপ মুখ্যমন্ত্ৰীগৰাকী আছিলে, তাৰপিছত মানীষ সিসোদিয়াৰ পিছত এয়া মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু এজনৰ পিছত এজন আপৰ নেতা মন্ত্ৰী এনেকৈ যি ইডিৰ ৰোষত পৰিছে সুৰা নীতি কেলেংকাৰীত। আৰু পোনপটীয়াকৈ দিল্লীৰ শিক্ষামন্ত্ৰী আতিশি মাৰলিনাৰ সংবাদমেললৈ আপোনালোকলৈ লৈ যাব বিচাৰিছো। বিলকুল প্ৰটেষ্ট হ'গা, লেকিন আজ কেন্দ্ৰ চৰকাৰ কা জো ডৰ হে ৱো দিল্লী কি সড়কো পে ভি দিখ ৰহা হে। আজ আম আদমী পাৰ্টী কে অফিচ কো এক ছাৱনী বনা দিয়া গয়া হে। আম আদমী পাৰ্টী কে অফিচ কে সামনে 2,500 पुलिस वाले खड़े हैं। आम आदमी पार्टी के ऑफिस की सड़क के सामने
हजारों पैरामिलिट्री फोर्सेस वाले खड़े हैं, पूरी दिल्ली से पूरे देश से पुलिस को और पैरामिलिट्री फोर्सेस को इकट्ठा किया गया है। क्यों? क्योंकि भारतीय जनता पार्टी को डर है, उनको पता है कि वो अरविंद केजरीवाल को जेल में डाल के लोकतंत्र की हत्या करने की कोशिश कर रहे हैं और वो पुलिस के माध्यम से पैरामिलिट्री फोर्सेस के माध्यम से अब दिल्ली के लोगों की और देश की लोगों की आवाज को भी बंद करने की कोशिश कर रहे हैं। আর আতিশী মার্লিনায় কিছু সংবাদ মেলত গুটৰ অভিযোগ উত্থাপন কৰিছে। নিরাপত্তা আৰক্ষীয়ে চাৰিফালে গিজ গিজাই থকাৰ কথা তেওঁ উল্লেখ কৰিছে। ইফালে আপৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লী চাৰিফালে কটকটীয়া কৰি তোলা হৈছে। নিরাপত্তা ব্যৱস্থা বন্ধ কৰিছে, দিল্লীৰ আপ কাৰ্যালয়লৈ যোৱা সকলো পথ আৰক্ষীয়ে বেৰিকেড লগাই দিছে, বন্ধ কৰিছে আপৰ কাৰ্যালয়লৈ যোৱা পথছোৱা। আৰু দিল্লীৰ বিভিন্ন স্থানত যথেষ্ট এতিয়া নিরাপত্তা বেহু, বহু সংখ্যক নিরাপত্তারক্ষীয়ে গিজ গিজাই আছে। আম আদমি পার্টির যে মুখ্য কার্যালয়, সেই কার্যালয়টলৈ যোৱা যিকেইটা পথ আছে সম্পূর্ণরূপে বন্ধ করে দিয়া হয়েছে। বন্ধ করে দিয়া হয়েছে আইটিও মেট্রো স্টেশন পর্যন্ত। আজি সন্ধ্যা ছয় বজালৈকে বন্ধ থাকিব আইটিও মেট্রো স্টেশন। আর দিল্লী আরক্ষীর পরামর্শতে আইটিও মেট্রো স্টেশন বন্ধ করা হয়েছে যিকোনো পরিস্থিতির সঙ্গে মোকাবিলা করবলে, যেহেতু আম আদমি পার্টিয়ে হুঁকার দিছে প্রতিবাদর সাজু হয়ে আছে দিল্লী আরক্ষী। আর কেজরিওয়ালক লৈ উচ্চতম ন্যায়ালয়ের দ্বারস্থ হয়েছে আম আদমি পার্টি। কেজরিওয়ালক লৈ উচ্চতম ন্যায়ালয়ের দ্বারত আম আদমি পার্টি আজি সুপ্রিম কোর্টত। কেজরিওয়ালের গোচর শুনানি আছে, পুয়া চারে দশ বজাত উচ্চতম ন্যায়ালয়ত হব শুনানি। নিশায় উচ্চতম ন্যায়ালয়ের পঞ্জীয়কর বাসগৃহত উপস্থিত হয়েছিল আম আদমি পার্টির দল এটা। আপ নেত্রী আতিশী মার্লিনায় এই সন্দর্ভত মন্তব্য করে কলে যে আমি আশা করো উচ্চতম ন্যায়ালয়ে গণতন্ত্রক সুরক্ষা দিব। চারে দশ বজাত শুনানি আছে, শুনানিত কি রায় দিয়ে সেয়া খুব গুরুত্বপূর্ণ হব। কেজরিওয়ালক ইতিমধ্যে বৃহস্পতিবারে নিশার ভাগত গ্রেপ্তার করলে এনফোর্সমেন্ট ডাইরেক্টরেটে, বারে বারে সমন উপেক্ষা করেছিল অরবিন্দ কেজরিওয়ালে। আর তারপর সুরা নীতি কেলেঙ্কারি দুর্নীতির অভিযোগ ষড়যন্ত্রকারী আখ্যা দিছে অরবিন্দ কেজরিওয়ালক, তার বিরুদ্ধে সেই অভিযোগ। আর কেজরিওয়ালক লৈ উচ্চতম ন্যায়ালয়ের দ্বারস্থ হয়েছে আম আদমি পার্টি। গোটেই বিষয়টি সুপ্রিম কোর্টের মজিয়ালয় লৈ গেছে, আজি জরুরি শুনানি আছে। আর কেজরিওয়ালের গোচরের শুনানি পুয়া চারে দশ বজাত আছে, অর্থাৎ এটার আর প্রায় বিশ মিনিটমান পিছত এই শুনানি আরম্ভ হব। নিশা উচ্চতম ন্যায়ালয়ের পঞ্জীয়কর বাসগৃহত উপস্থিত হয়েছিল আপর একটা দল। কেজরিওয়ালক নবার কৈ সমন দিছিল, কেজরিওয়ালক গ্রেপ্তারের বিরুদ্ধে আপে এয়া প্রতিবাদ করেছে। আর এই প্রতিবাদী কার্যসূচীর প্রতি লক্ষ্য রাখি বা এই ধরনের প্রতিবাদে যাতে কোনো একটা আন রূপ নলয়, কোনো অনাকাঙ্ক্ষিত পরিস্থিতি যাতে নঘটে, তার বাবে আরক্ষী নিরাপত্তারক্ষী যথেষ্ট সংখ্যক মোতায়েন করা হয়েছে। আর এই আরক্ষী নিরাপত্তারক্ষী মোতায়েনের বিষয়টুক লৈ আতিশী মার্লিনা যথেষ্ট সরব হয়ে পড়েছে পোনপটিয়া সম্প্রচারে প্রেস মিটর। सुप्रीम कोर्ट जिसने बार बार कहा है कि लोकतंत्र की हत्या नहीं होनी चाहिए, आज वो सुप्रीम कोर्ट ना सिर्फ आम आदमी पार्टी को, ना सिर्फ अरविंद केजरीवाल को, बल्कि इस देश के लोकतंत्र को भी न्याय देगा। इस देश के इतिहास में ये पहली बार हुआ है कि मॉडल कोड ऑफ कंडक्ट लगने के बाद, चुनाव की घोषणा होने के बाद, देश में से छह में से एक नेशनल पार्टी के नेशनल कन्वीनर को गिरफ्तार कर लिया गया है। यह लोकतंत्र की लेवल प्लेइंग फील्ड का हनन नहीं है तो क्या है? आपने क्यों गिरफ्तार किया अरविंद केजरीवाल को चुनाव की घोषणा होते ही? क्योंकि आप चाहते हैं, भारतीय जनता पार्टी चाहती है कि वो चुनाव में कैंपेन ना कर सके, कि वो देश भर में जाके इंडिया गठबंधन के लिए कैंपेन ना कर सके। तो ये देश के इतिहास में, इस देश के लोकतंत्र के इतिहास में पहली बार हुआ है। और हम सुप्रीम कोर्ट से उम्मीद करते हैं कि सुप्रीम कोर्ट ने जब भी लोकतंत्र की हत्या करने की कोशिश करी है भारतीय जनता पार्टी ने, चाहे चंडीगढ़ के मेयर के चुनाव में, चाहे इलेक्टोरल बॉन्ड्स के माध्यम से, तो सुप्रीम कोर्ट ने सामने आके लोकतंत्र को बचाया है। तो हम ये उम्मीद करते हैं कि उसी तरह से आज भी सुप्रीम कोर्ट लोकतंत्र की रक्षा करेगा। बड़े बेआबरू होकर तेरे कूचे से हम निकले, बहुत निकले मेरे अरमान फिर भी कम निकले। कौन सोच सकता है कि वो आदमी अन्ना हजारे आंदोलन में जिसने इतना बड़ा किरदार निभाया था,
भ्रष्टाचार से लड़ने का जिसने स्वांग रचा था, जो कहता था निकलो बाहर मकानों से, जंग लड़ो बेईमानों से, वो आज के दिन मुख्यमंत्री बनकर पहली बार नहीं तीसरी बार बनकर इस तरह से शराब घोटाले के लिए इतने संगीन आरोपों के तहत पकड़ा जाएगा। लेकिन बेशर्मी वैसी की वैसी बनी हुई है। गिरफ्तारी सुनिश्चित थी, जिस प्रकार का उन्होंने रवैया अपनाया और कल हाईकोर्ट ने जो गिरफ्तारी पर रोक लगाने से इंकार किया, उसके बाद यह स्पष्ट था। इस भ्रष्टाचार के तार अरविंद केजरीवाल के घर तक जाते हैं। 6 साल का दिल्ली की जनता का संघर्ष, ये अब न्याय की ओर जा रहा है। मनीष सिसोदिया, सत्येंद्र जैन, अरविंद केजरीवाल, तीनों की राजनीति का अंत तिहाड़ जेल के अंदर ही होना था। और दिल्ली की माता बहन बेटियों के साथ जो अत्याचार हुआ, शराब का नशे का जाल जो फैलाया गया, उसका न्याय होने का समय आ चुका है। भगवंत मान कह रहे हैं कि आप केजरीवाल को अरेस्ट कर लोगे, लेकिन उसकी सोच को अरेस्ट नहीं कर पाओगे। अरविंद केजरीवाल की सोच के ज्यादातर लोग ऑलरेडी तिहाड़ में ही है या देश की अलग अलग जेलों में है। इस प्रकार की अपराधी सोच की जगह जेल में ही होती है। और आम आदमी पार्टी जो रवैया अपना रही है वो चोर मचाए शोर, इसके रवैया है। उनके किसी भी व्यक्ति को देश की किसी भी अदालत से जमानत मिली नहीं है। और कल का अरविंद केजरीवाल का जो चेहरा उड़ा हुआ था वो ये बताता है कि उनको पता है कि चोर अब कानून के शिकंजे में पकड़ा जा चुका है। ৰিমোটৰ আন এক গুৰুত্বপূৰ্ণ খবৰ, আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে। কেজৰিৱালক আইনী সাহায্য আগবঢ়াবলৈ বিচাৰিলে ৰাহুলে। কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। ৰিমোটৰ আন এক ব্ৰেকিং নিউজ, আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে আৰু কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুল গান্ধীয়ে। কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। আৰু এই মুহূৰ্তত বিশেষ এটা এক্সৰ পোষ্টলৈ আপোনালোকৰ ধ্যান লৈ যাবলৈ বিচাৰিছো। এই পোষ্টত কোৱা হৈছে, যেনে কৰ্ম তেনে ফল। এই মন্তব্য কৰিছে প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে। কেজৰিৱাল আৰু আন্না হাজাৰেৰ গেঙে কংগ্ৰেছৰ বিৰুদ্ধে ভিত্তিহীন অভিযোগ আনিছিল বুলি পোষ্ট কৰিছে শৰ্মিষ্ঠা মুখাৰ্জীয়ে। তেতিয়াৰ দিল্লীৰ মুখ্যমন্ত্ৰী শীলা দীক্ষিতৰ বিৰুদ্ধে ট্ৰাংক ভৰাই তথ্য আছে বুলি দাবী কৰিছিল কেজৰিৱালে, কিন্তু সেই ট্ৰাংক এতিয়াও কোনেও দেখা নাপালে বুলি কটাক্ষ কৰিলে শৰ্মিষ্ঠা মুখাৰ্জীয়ে। যেনে কৰ্ম তেনে ফল বুলি এটা পোষ্ট কৰিছে পূৰ্বৰ টুইটাৰ বৰ্তমান এক্সত। আৰু এই মন্তব্য কৰিছে প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে। কেজৰিৱাল আৰু আন্না হাজাৰেৰ গেঙে কংগ্ৰেছৰ বিৰুদ্ধে ভিত্তিহীন অভিযোগ আনিছিল বুলি মন্তব্য কৰিছে শৰ্মিষ্ঠা মুখাৰ্জীয়ে এই পোষ্টটোত। আৰু তেতিয়াৰ দিল্লীৰ মুখ্যমন্ত্ৰী শীলা দীক্ষিত আছিল। শীলা দীক্ষিত থকাৰ সময়ছোৱাত অৰবিন্দ কেজৰিৱাল সৰব আছিল। অৰবিন্দ কেজৰিৱালে তেতিয়া ট্ৰাংকত ভৰাই তথ্য আছে বুলি দাবী কৰিছিল কেজৰিৱালে, কিন্তু সেই ট্ৰাংক কোনেও কেতিয়াও দেখা নাপালে বুলি শৰ্মিষ্ঠা মুখাৰ্জীয়ে মন্তব্য কৰিছে। আৰু এই মুহূৰ্তত বিজেপি নেতা সাম্বিত পাত্ৰৰ কিছু ভাষ্য আমি এই মুহূৰ্তত লাভ কৰি আছো, পোনপটীয়াকৈ আগবঢ়াইছো। কি ইয়ে লোক জো ভ্ৰষ্টাচাৰ মে আকণ্ঠ ডুবে হুয়ে হ্যাঁ, আখির ইয়ে জেল ক্যু নহীঁ যা রহে হ্যাঁ, ইনকে খিলাফ কার্যবাহী ক্যু নহীঁ হো রহি হ্যায়। আর উসকে বাদ অরবিন্দ কেজরিওয়াল জি নে কাহা, হিন্দুস্তান কি রাজনীতি কো বদলনে কে লিয়ে মে ময়দান মে উতর রহা হুঁ। জহাঁ ভ্রষ্টাচার হোগা वहां अरविंद केजरीवाल जिस प्रकार सहनशाह उतरते थे ना रात के अंधेरे में, और कहीं पाप होता था, कहीं भ्रष्टाचार होता था, कहीं गुंडागर्दी होती थी, तो सहनशाह उसे समाप्त कर देते थे। वो जो मूवी आई थी, उसी प्रकार अरविंद केजरीवाल कुछ उस किस्म से नीचे उतरे थे कि वो सहनशाह बन के आएंगे और भ्रष्टाचार को समाप्त कर देंगे। अन्ना हजारे जैसे दिग्गजों का भी उनके ऊपर आशीर्वाद था। बाद में अन्ना हजारे जी ने ही अरविंद केजरीवाल के खिलाफ चिट्ठी लिखी। 2013 में जो प्रश्न अरविंद केजरीवाल जी ने पूछा था कि भ्रष्ट लोग जेल कब जाएंगे, आज एक मैं छोटा सा कार्यकर्ता हूं भारतीय जनता पार्टी का, मैं कह सकता हूं कि 10 वर्षों के शासनकाल में इस देश ने एक बहुत बड़ा परिवर्तन देखा। ये जो बड़े बड़े राजनेता सोचते थे कि हम कुछ भी करेंगे, करोड़ों खरबों का घोटाला कर लेंगे और हम एक परिवार की तरह रहेंगे, मैं तुम्हारा पीठ खुजाऊंगा, तुम मेरी पीठ खुजाना, और हम में से कोई जेल नहीं जाएगा, हम सब बच के रहेंगे, ये अब नहीं होने वाला है। मिस्टर केजरीवाल, पीपल आर गोइंग टू जेल एंड इफ यू आर करप्ट पीपल विल कंटिन्यू टू गो टू जेल। अगर आप भ्रष्ट हैं तो आप जेल जाएंगे। अब की रीत अलग है, अब की नीत अलग है।
आखिरकार अरविंद केजरीवाल जेल क्यों गए, उन्हें गिरफ्तारी उनकी क्यों हुई, क्यों गिरफ्तार करना पड़ा? लिकर स्कैम, शराब घोटाला, ये शराब घोटाला दिल्ली का क्या घोटाला है, कब शुरू होता है, इसकी टाइमलाइन और जिसे हम कहते हैं क्रोनोलॉजी क्या है? नवंबर 2021 में अरविंद केजरीवाल अनाउंस करते हैं कि हम एक न्यू एक्साइज पॉलिसी अर्थात दिल्ली में एक नया शराब नीति लेकर आएंगे, आबकर नीति लेकर आएंगे, एक्साइज पॉलिसी, जिससे कि जो दिल्ली की एक्सचेकर है, दिल्ली का जो खजाना है, वो करोड़ों रुपए से लबालब हो जाएगा, भर जाएगा और दिल्ली को बहुत लाभ होगा। मगर आनन फानन में बिना कैबिनेट के अप्रूवल के और बिना सरकारी अप्रूवल के, जबकि सरकारी डिपार्टमेंट ने कहा था, एक्सपर्ट्स ने कहा था, ये जो आप एक्साइज पॉलिसी ला रहे हैं, प्राइवेटाइजेशन करने की बात कर रही है, उचित नहीं है, मत करिए, फंसोगे। ये सब कुछ ताक में रख करके फिर भी नवंबर 2021 में नई एक्साइज पॉलिसी आती है। जुलाई 2022 में दिल्ली के जो चीफ सेक्रेटरी थे, उन्होंने बड़े स्पष्ट रूप से कहा कि ये नई आबकार नीति जो आई है, इसमें कहीं ना कहीं गड़बड़ी है, इसकी जांच होनी चाहिए। और जुलाई 2022 में ही जो लेफ्टिनेंट गवर्नर थे, उन्होंने सीबीआई की जांच की आदेश दी। जब सीबीआई की जांच की आदेश हुई, तो आनन फानन में अरविंद केजरीवाल जी ने इस न्यू एक्साइज पॉलिसी को, शराब नीति को तुरंत वापस ले लिया। पहला प्रश्न दिल्ली की जनता ने और हम सब ने पूछा कि केजरीवाल जी, जिस एक्साइज पॉलिसी को आप कहते थे कि ये कमाल का एक्साइज पॉलिसी है और इस एक्साइज पॉलिसी से दिल्ली के रेवेन्यू को करोड़ों का फायदा होगा और भारतीय जनता पार्टी इसको लेकर राजनीति कर रही है, क्या कारण हुआ कि जैसे ही ये जांच के दायरे में आता है, आप तुरंत उसे वापस ले लेते हैं और कोई कारण भी नहीं बताते हैं? तो आज तक वो कारण नहीं बताया गया, उसे वापस ले लिया गया। 19 अगस्त 2022 को आप याद करिए, पहला सीबीआई रेड होता है मनीष सिसोदिया डेप्यूटी सीएम के घर में, और 22 अगस्त 2022 को ईडी फाइल करती है केस, मनी लॉन्ड्रिंग केस में, कि बहुत बड़ा घोटाला हुआ है, मनी लॉन्ड्रिंग हुई है, पैसे इकट्ठे किए गए हैं गैर कानूनी तरीके से, कैसे, कार्टेलाइजेशन अलाउ किया गया है, ये शराब कंपनियों का जो एक जत्था बनाया गया है, जो आपस में एक दूसरे को कैसे फायदा पहुंचा सकते हैं, इसके लिए एक्साइज पॉलिसी में प्रावधान किया गया। एक्साइज पॉलिसी पहले इन शराब कंपनी जो कि अरविंद केजरीवाल जी के मित्र हैं। और यह সম্বিত পাত্র যথেষ্ট খৰব হৈ পৰিছে, কি ধৰণে 2022ৰ 22 আগষ্টত ইডিএ হে কেছ গুছৰ ৰুজু কৰিছিলে যে তাত টকাৰ হেৰফেৰ হৈছে বুলি অভিযোগ উত্থাপন কৰি গোটেই প্ৰক্ৰিয়াৰখিনি সম্বিত পাত্ৰই টানি আনি আম আদমি পাৰ্টিৰ ওপৰত, অৰবিন্দ কেজৰিৱালৰ ওপৰত তীব্ৰ অভিযোগ উত্থাপন কৰিছে আৰু যথেষ্ট আক্ৰমণাত্মক। আনহাতে আম আদমি পাৰ্টিৰ এখন সংবাদ মেল এই মুহূৰ্তত পোনপটীয়া কয়, he has two kids and a wife. If you arrest the head of the family, who is a sitting chief minister, the family expects minimum that there will be some moral support from the family members, extended family members, relatives, party cadre, ministers, colleagues, friends. Nobody is being allowed by the central government to meet the family members of the chief minister. This is shameful. This is not even the minimum standards of morality which is expected from a central government. This is torturing the parents and the family of Arvind Kejriwal. This is putting a psychological pressure on them. And I'm very afraid. Ek din pehle Arvind Kejriwal ji ki mata ji aspatal se aayi hai, ek din pehle. ये बात अरविंद जी ने नहीं बताई, कोर्ट में भी बता सकते थे, कोर्ट में नहीं बताई ये बात, क्योंकि मामला न्याय का था। मैं आज आपको बता रहा हूं कि एक दिन पहले अरविंद केजरीवाल जी की माताजी अस्पताल से आई हैं, बेटे को जेल ले गए हैं और किसी से मिलने नहीं दिया जा रहा है, ताकि वो सोचें, परेशान हो कि भाई हमसे तो कोई मिलने ही नहीं आ रहा, हमसे तो कोई बात ही नहीं करने आ रहा, क्या हम पूरी दुनिया में इतने अकेले हो गए एक बेटे की गिरफ्तारी से? ये बहुत शर्मनाक है। और
অরিয়া কেজরিওয়াল গ্রেপ্তার পিছতে আম আদমি পার্টিয়ে স্বাভাবিকতে এই ধরনের যথেষ্ট সোচার হয়ে পড়েছে আর আমি কিছু তথ্য আপনার দিবলে এই মুহূর্তে বিচার যাওয়া সপ্তাহ বিআরএসর নেত্রী কে কবিতা গ্রেপ্তার করা হয়েছিল আর এই গোটেই ঘটনাটতে অর্থাৎ সুরানীতি কেলেঙ্কারির খেলিমেলির গোটেই অভিযোগতে ইয়াত সুরা কোন সকল কোম্পানি লাভান্বিত হয়েছিল কোনে কোনে কি কি অভিযোগ উত্থাপন করেছিল গোটেইখিনি আমি আপনার গ্রাফিকালি আপনার টিভির পর্দা দাঙি ধরবলে বিচার সঞ্জয় সিং আপনার নেতাগী 4 অক্টোবরত গ্রেপ্তার করা হয়েছিল কে কবিতাক যাওয়া সপ্তাহ 15 মার্চত অর্থাৎ 2024 চন 15 মার্চত সুরা কেলেঙ্কারি গ্রেপ্তার করেছিল অরবিন্দ কেজরিওয়াল 21 মার্চত অর্থাৎ কে কবিতা গ্রেপ্তার হওয়ার এই এসপ্তাহের ভিতরতে অরবিন্দ কেজরিওয়াল গ্রেপ্তার করা হয়েছিল 26 ফেব্রুয়ারি 2023চত মনীষ সিসোদিয়া দিল্লির উপমুখ্যমন্ত্রীগী গ্রেপ্তার করা হয়েছিল সঞ্জয় সিং 4 অক্টোবর 2023চনত গ্রেপ্তার করা হয়েছিল এই ধরনের এজনের পিছন এজনক আপ নেতা গ্রেপ্তার হয়েছে বিআরএস নেত্রীগীও গ্রেপ্তার হবল হয়েছে এই সুরা নীতি কেলেঙ্কারি পুনর্বার আমি বিজেপির সংবাদমেলে যাব সিসোদিয়া আর সঞ্জয় সিং ইন সারে বিষয় কো লেকর কই বার ऐसा कोई कोर्ट हिंदुस्तान में बाकी नहीं है जिन कोर्ट में सुनवाई नहीं हुई इनकी बेल को लेकर और शराब घोटाले के विषय को लेकर। मैं कुछ मुझे लगता है हम तो पॉलिटिकल पार्टी के प्रवक्ता हैं, हमारे ऊपर बायसनेस का आरोप लग सकता है कि चलिए आप बीजेपी से प्यार करते हैं, आम आदमी पार्टी आपकी ओपोनेंट है, आप तो बायस्ड बयान देंगे। बट द कोर्ट्स आर नॉट बायस्ड, आई हैव स्टेटमेंट्स ऑफ द कोर्ट इन माई हैंड। व्हाट इज द कोर्ट से इन केस ऑफ सिसोदिया'स बेल, मिस्टर सिसोदिया प्लेड द मोस्ट इंपॉर्टेंट एंड वाइटल रोल इन द क्रिमिनल कॉन्स्पिरेसी एंड हैड बीन डीपली इन्वॉल्व इन फॉर्मुलेशन एज वेल एज इंप्लीमेंटेशन ऑफ द सेड पॉलिसी टू एंश्योर अचीवमेंट ऑफ ऑब्जेक्टिव्स ऑफ द सेड क्रिमिनल कॉन्स्पिरेसी। कोर्ट कहती है कि जो सिसोदिया साहब है, एक क्रिमिनल कॉन्स्पिरेसी हुआ दिल्ली की जनता को लूटने का, और इस क्रिमिनल कॉन्स्पिरेसी में सिसोदिया साहब संलिप्त है। सिसोदिया साहब को बेल नहीं दिया जा सकता है और क्रिमिनल कॉन्स्पिरेसी में वो अक्यूज्ड है। आप सोचिए, ये दिल्ली की कोर्ट कहती है, ये छोटा विषय नहीं है। दिल्ली हाईकोर्ट क्या कहता है? दिल्ली हाईकोर्ट कहता है एलिगेशंस आर वेरी सीरियस इन नेचर। जब बेल को रिजेक्ट किया गया और सारे तथ्यों को देखा गया, तथ्यों के आधार पर सुनवाई हुई, तो दिल्ली हाईकोर्ट ने बड़े स्पष्ट शब्दों में कहा, दीज एलिगेशंस आर वेरी सीरियस इन नेचर। इतने सीरियस एलिगेशंस हैं और आम आदमी पार्टी नाटक नौटंकी करने में लगी है। शुड देयर बी एन इन्वेस्टिगेशन, अ फेयर इन्वेस्टिगेशन एंड एलिगेशंस दैट आर सीरियस, और शुड देयर बी हाई ड्रामा, हाई वोल्टेज ड्रामा on allegations that are serious? This is for the people of Delhi and this is for the people of the country to decide. Investigation mahatvapurna hai ya drama mahatvapurna hai? Jab allegations bahut serious hai, ye Hindustan ke liye sochne ka vishay hai. Keval itna hi nahi, Sarvochya Nyayalay, Supreme Court mein jab ye pura vishay jata hai, Manish Sisodia ji ke bail ka, excise policy ke case mein, Sanjeev Khanna, Justice Sanjeev Khanna, उन्होंने बड़े स्पष्ट शब्दों में एक वाक्य कहा जो यहां मैं पढ़ना चाहूंगा और जो मुझे लगता है इट वॉज द मेन रीजन एज टू व्हाई द होल ऑफ कंट्री टुडे नोज द फैक्ट। इट वॉज द नेल इन द कॉफिन एंड द सेंटेंस इज, जस्टिस खन्ना एससी सेड, वन एस्पेक्ट रिगार्ड टू द ट्रांसफर ऑफ मनी 338 करोड़ इज टेंटेटिवली एस्टैब्लिश्ड, वी हैव डिसमिस्ड द बेल। बेल को खारिज करते हुए मनीष सिसोदिया का सुप्रीम कोर्ट के जस्टिस खन्ना ने बड़े स्पष्ट शब्दों में कहा, एक मनी ट्रेल एस्टैब्लिश हुआ है, और वह भी 338 करोड़ रुपया का मनी ट्रेल एस्टैब्लिश होता है, कहीं ना कहीं भ्रष्टाचार की बू यह सुप्रीम कोर्ट तक महसूस करती है और तभी मनीष सिसोदिया को बेल नहीं देती। जिस देश के सर्वोच्च न्यायालय ने मनी ट्रेल के बारे में बात किया, आप बताइए क्या वो व्यक्ति गिरफ्तार होना चाहिए या नहीं? उसका जो किंग पिंग है, सरगना है, अरविंद केजरीवाल गिरफ्तार होना चाहिए या केवल वह एक मुख्यमंत्री है, वह एक साधारण आम आदमी नहीं है, इसलिए उसे छोड़ देना चाहिए। इतना ही नहीं, आप सभी जानते हैं
कि सीएजी की भी रिपोर्ट आई थी আর কেজরিওয়ালক লৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে আম আদমি পাৰ্টি আজি কিছু সময় পিছতে সুপ্ৰিম কোৰ্টত শুনানি আছে আজি সুপ্ৰিম কোৰ্টত উচ্চতম ন্যায়ালয়ত কেজৰিওয়ালৰ গোচৰৰ শুনানি পুৱা 10:30 বজাত অৰ্থাৎ আৰু মাত্ৰ কেইটামান মিনিটৰ পিছতে 10:30 বজাত উচ্চতম ন্যায়ালয়ত শুনানি আৰম্ভ হ'ব নিশা উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ বাসগৃহত উপস্থিত হৈছিল আম আদমি পাৰ্টিৰ এটা দল আপ নেত্ৰী আতিশী মাৰলিনাই সন্দৰ্ভত মন্তব্য কৰি ক'লে যে আমি আশা কৰোঁ উচ্চতম ন্যায়ালয়ে গণতন্ত্ৰক সুৰক্ষা দিব আজি সুপ্রিম কোর্টত কেজরিওয়ালের গোটে বিষয়টো সন্দর্ভত অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার বিরুদ্ধে দ্বারস্থ হয়েছে অরবিন্দ কেজরিওয়ালের সমর্থক আম আদমি পার্টি সর্বোচ্চ ন্যায়ালয়ের আর পুয়া 10:30 বজাত উচ্চতম ন্যায়ালয়ত শুনানি আছে এই সন্দর্ভত ইতিমধ্যে এই বিষয়ে জানিবলৈ দি আপর নেত্রী শিক্ষামন্ত্রী আতিশী মাৰলিনাই কলে যে এই সন্দর্ভত মন্তব্য করেছে যে আমি আশা করো উচ্চতম ন্যায়ালয়ে গণতন্ত্রক সুরক্ষা দিব বলে অরবিন্দ কেজরিওয়ালক নিশা গ্রেপ্তার করা হল আৰু নবাৰকৈ চমন উপেক্ষা কৰি অৱশেষত গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল দিল্লী সুৰা নীতি কেলেংকাৰীত আপৰ নেতাই প্ৰায় 100 কোটি টকা কিকবেক লাভ কৰা বা টকা লাভ কৰাৰ বা ঘোচ লাভ কৰাৰ এই ধৰণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল যোৱা সপ্তাহত বি আৰ এছৰ এগৰাকী নেত্ৰীক গ্ৰেপ্তাৰ কৰা হৈছিলে কে কবিতাক তেওঁৰ বিৰুদ্ধে অভিযোগ আছিল যে সুৰা নীতি কেলেংকাৰীত তেওঁ প্ৰায় 100 কোটি টকা আপৰ নেতৃত্বক দিয়াইছিল আৰু এই গোটেই সুৰা নীতি কেলেংকাৰী 2021 চনত প্ৰৱৰ্তন কৰা অৱশ্যে পিছৰ সময়ছোৱাত এই সুৰা নীতি কেলেংকাৰী উঠাই লোৱা হৈছিলে কিন্তু সেইখিনি সময়ছোৱাত বিশেষকৈ সুৰাৰ বিপণী ব্যক্তিগতকৰণ আৰু অনুজ্ঞাপত্ৰ দিয়াৰ ক্ষেত্ৰত কিছু নীতি নিয়মৰ সাল সলনিয়ে আছিল এই সুৰা নীতি কেলেংকাৰীৰ মূল কাৰণখিনি বা মূল বিশেষকৈ বিন্দুখিনি আৰু কেলেংকাৰী তাতে সংঘটিত হোৱাৰ অভিযোগ যে এইখিনি নতুন সুৰা নীতি এখন প্ৰৱৰ্তন কৰি লৈ আম আদমি পাৰ্টিৰ নেতৃত্বই বিশেষকৈ মনীষ সিসোদিয়া ইতিমধ্যে কাৰাবাসত খাটিবলগীয়া হৈছে সঞ্জয় সিঙক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এতিয়া অৰবিন্দ কেজৰিৱাল আপৰ নেতৃত্বই যথেষ্টখিনি টকা দুৰ্নীতিৰে আহৰণ কৰিবলৈ বাট মুকলি কৰিছিল বুলি এটা অভিযোগতে বৰ্তমান এই সুৰা নীতি কেলেংকাৰীৰ তদন্ত কৰি আছে সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ